재채기 때문에 이런 적이 있었나. 내가 가려던 길을 돌아온 적은 있어도 사려던 옷을 지나쳐 본 적은 있어도 이런 적이 있었나. 내가 모르는 새 머리를 다쳤는지 그려진 상상만 하네. 지금은 오후 2시, 방에는 까만 불이, 사람은 하나 둘씩 기억 속에 사라지지. 근데 왜 난 아직도 널 기억하는지. yeah. 아, 무슨 말 하려고 했더라. 잊어버렸어. 재채기 때문에 이런 적이 있었나. 내가 문득 스쳐간 기억의 머리를 뜯어봐도 떠올려지지는 않고, 검색을 아무리 해봐도 누가 나를 좀 알려주세요. 지금은 새벽 소식, 밖에는 노란 불이 빨갛게 변화가지. 사람들은 하나 둘씩 거리를 떠나가지. 근데 왜 난 아직도 널 기억하는지. 지금은 새벽 4시, 밖에는 빨간 불이 시간을 멈춰 놓지. 사람은 하나 있지, 여전히 거기 있지.